ខ្ញុំមានស្ដាប់វិទ្យុខ្មែរពិភពលោកជាទីគោរពប្រមាណតទៅនេះគឺជានេតិអានសៀវភៅរឿងអង្គការជាណូណារបស់លោកយាយទៀងឬអ្នកស្រីគឹមជីអ៊ួយកាលពីថ្ងៃមុនខ្ញុំអានចំពោះទី8មកដល់ចំណុចដែលកងទ័ពម៉ៃហ្វតទៅកងទ័ពយួនកំទេចចោលទាំងស្រុងទាំងប្រព័ន្ធទាំងកូនបាទតទៅនេះគឺជាជាបន្តនៃចំពោះទី8ខេត្តបាត់ដំបងជាខេត្តទី2នៃប្រទេសកម្ពុជាសម្បូរទៅដោយព្រៃគ្រប់យ៉ាងព្រៃឈើគ្រប់មុខនិងព្រៃឈើដ៏មានតម្លៃដីមានជីជាតិបានអ្នកណាព្យាយាមកាត់គាស់ដាំដុះបង្កើតផលនៅនោះតែងទទួលផលដល់គ្រប់ប្រសើរជានិច្ចទាំងប្រជាជនខ្មែរទាំងបរទេសរស់នៅសែនសុខសែនស្រានទីក្រុងបាត់ដំបងរៀបចំតាំងសម័យទំនើបគួរឲ្យគយគន់មិនចាញ់ទីក្រុងបរទេសឡើយមានហាងលក់ទំនិញគ្រប់មុខគ្មានខ្វះអ្វីទេព្រំប្រទល់ខេត្តបាត់ដំបងជាប់នឹងប្រទេសថៃមានស្ទឹងមួយឈ្មោះស្ទឹងសង្កែអាចផ្ដល់ទឹកបានគ្រប់គ្រាន់ព្រមទាំងមានព្រៃដ៏បរិបូរណ៍ប្រជាជនដែលមានលំនៅតាមដងស្ទឹងនេះអាចនេសាទត្រីសម្រាប់ធ្វើជាអាហារចិញ្ចឹមជីវិតជាអាចិន្ត្រៃយ៍ដោយសេរីពីមុនគឺក្រៀមទីក្រុងបាត់ដំបងមានប្រជាជនប្រហែល40,000នាក់ក្នុងរយៈ5ឆ្នាំដែលសង្គ្រាមសុខឡើងប្រជាជនអ្នកស្រែចម្ការដែលភ័យតក់ស្លុតខាងពេកក៏នាំគ្រួសាររត់ចេញចោលទីលំនៅភៀសខ្លួនមកជ្រកនៅទីក្រុងនៅឆ្នាំ1975ទីក្រុងបាត់ដំបងមានមនុស្សប្រហែល1លាននាក់ប្រជាជនទាំងឡាយនោះកំពុងតែព្រួយបារម្ភនឹងការអត់ឃ្លានស្រាប់តែនៅវេលាម៉ោង11នៃថ្ងៃទី17មេសា1975មានចៅហ្វាយថ្មីចូលមកជំនួសលោកសេនាប្រមុខលន់ណុលគេស្រាប់តែលឺសំឡេងរបស់លោកឈៀវសំផនថ្លែងអួតច្រំដែលច្រំដែលចំនួន3ថ្ងៃពីជ័យជំនះដ៏មហាអស្ចារ្យនេះតាមរយៈវិទ្យុរណសេរួមរងជាតិកម្ពុជាមូលហេតុនេះស្មានដល់បាត់ដំបងព្រៃអរជាក្រៃលែងព្រោះស្មានថាជ័យជំនះដ៏មហាអស្ចារ្យនេះគឺជាស្នាព្រះហស្តរបស់សម្ដេចអ៊ូដែលមានលោកឈៀវសំផនមេខ្មែរក្រហមជាអ្នកគ្រប់គ្រងប្រសាណាប្រសាណាម៉ោងប្រហែល8ល្ងាចនៃថ្ងៃទី17មេសាប្រជាពលរដ្ឋខ្មែរនៅទីក្រុងបាត់ដំបងបបួលគ្នារៀបក្បួនរមាក់តម្កល់រូបថតសម្ដេចអ៊ូយ៉ាងធំធំហើយពាត់ទីក្រុងវាយធុងវាយឡាំងសែកជាយោសម្ដេចអ៊ូយ៉ាងកងរំពងយប់នោះអ្នកមានអាវុធក៏បាញ់ទៅលើអាកាសស្រែកអបអរសាទរសប្បាយរីករាយទទួលជ័យជំនះខ្លែងបន្លំនេះយុវជនយុវនារីបបួលគ្នាច្រៀងរាំយ៉ាងសប្បាយដោយជឿនិងសង្ឃឹមថាស្អែកស្អែកនេះប្រទេសកម្ពុជានឹងបានសន្តិភាពឡើងវិញហើយអ្នកស្រីចំការព្រៃអរជាក្រៃលែងដោយសង្ឃឹមយ៉ាងមន់ថាស្អែកនេះអាចនាំគ្រួសារវិលត្រឡប់ទៅកាន់ទីលំនៅប្រកបកសិកម្មឡើងវិញដោយសេរីមើលចុះបងប្អូនរួមជាមួយនឹកឃើញរឿងនេះឡើងគួរឲ្យខ្មាស់ហ៊ានយ៉ាងខ្លាំងមេគូមេដំណាំខ្មែរទាំងសក្តិភូមិទាំងខ្មែរក្រហមខ្វះសមត្ថភាពបណ្ដោយអបិជាពលរដ្ឋខ្មែររវល់តែស្មានយល់ច្រឡំយ៉ាងនេះឡើយចំណែកអង្គការវិញវាតាមដានរោគចំណុចខ្សោយនៃប្រជាពលរដ្ឋខ្មែរគ្រប់គ្រប់ជំហានពេលនេះវាជ្រើសបានអាវុធមួយយ៉ាងស័ក្តិសិទ្ធិដើម្បីសម្លាប់នាមើលខ្មែរគ្រប់គ្រប់ផ្នែកនៅខេត្តបាត់ដំបងរោគវាឃើញប្រជាពលរដ្ឋខ្មែរជាទូទៅរលាញ់សម្ដេចអ៊ូយ៉ាងមុតមាំណាស់ដូច្នេះត្រូវសម្រាប់អ្នកមើលទាំងនោះឲ្យតាំងពេលវេលាពន្យាពេលមិនកើតទេនាំបណ្ដាលឲ្យមានឧបសគ្គជាពំខានដូច្នេះត្រូវតែប្រើឈ្មោះសម្ដេចអ៊ូធ្វើជានុយធ្វើជាអាវុធប្រសើរណាស់ប្រសើរណាស់អង្គការយល់យ៉ាងនេះព្រៀមក៏ខ្ចីមាត់លោកលេងរ៉ាអ៊ូលជាវរៈសនីឯកនិងជាមេវិជ្ជាការសឹករងខេត្តបាត់ដំបងតែពេលនេះត្រូវទទួលងារជាបន្ថែមគឺត្រូវឡើងចំនួនមេបញ្ជាការធំដែលរត់គេចចោលតំណែងតាំងពីម៉ោង2រសៀលមកម្លេះហើយចេញបញ្ជាបន្លំបោកបញ្ឆោតដូចតទៅនេះចាប់តាំងពីថ្ងៃទី17មេសាវេលាម៉ោង10យប់ទៅ
เลยราอูจะมวยเมฆไม่กระหอบบรรดาเสียบสายตามบรรจุไข่บัตรดำบองเจงบัญชีเจ็ดไร่นักเดินเนติเฮียนเนติเฮียนโรงหนึ่งปุ่นเฮียนกรุบกรุบไหนเราเนาสงบสิมจำสุดบัญชีจะทำไมบัญชีไทยนันทานเจียธาสายลางไงตีดับลมใบเมตาเราประมวลอาวุธต้องอ้อจองเจียบัตร รู้ดักน้ำยมมาประกอบอาชีพเป็นเชียร์การยาลายสีใบเชียร์กับให้รู้จะจูบจุ่มทั้งอ้อเนี่ยเราสลากให้บัตรดำบ้องเสียได้ขาดรองจำตัวเป็นเชียร์จะทำไมจะไม่ค้างสีเวลตูเต๋อก็เตรียมนำอาวุธเตลส่วนยมมาประกอบเอาองค์การเราสลากให้บัตรดำบ้องจะปีมองตรมใบสายอีกได้รถสังเกตจับทำในหายรูปประลุ่มหลังในที่เห็นในที่เห็นโรงมาช่วยจุ่มก่อนก่อนนาทีนัด รับแต่แฉกชีพเมียนเคินจะไว้ไม่เล่าเรียกจนซีวิลก็ยกอาวุธตะโกตกมวยกับโนท่อมโนมุกหรือเมียนโลอาบีบาแค่บัดดมบองทันใดเคินแต่โยเทียเคมิงเคมิงจำนวนดับพรำเนี่ยกันกับเลิงอาแอร์แกงกรุ๊ปได้ช่วยช้ำตัวระบุตั้งนู่น เป็นไงล่ะไงกระดาษประเจี๊ยบรัดแค่บัดดมบองมาจีอ้อสังคมครบรูป ใครต่อสลับสลัมกล่าวประกองตัวแต่โจมากรุบกรงใครบัดดมบ้องเจียดิบชาวไพรในเชียงเนี่ยดักน้ำอยู่ที่เมฆเมงดังนี้อายุเชียมัดชุ่มตาดับปรามสลัมปนอเจียแปดเมาบองกระมาหนอกก็ใบเชิงกองล้านกันกับเพลิงอาแอร์แกงกรุบใดเมียนตะมุกยังสาห้าวโดยจีเมียนกุมนุ่มมาปีนี้ โชกรุบเพลาจิกรมจิกรมหมอกดาวจีดมบงก็จับประจบัตรกากรุบกรงประเทศกัมพูชีตามประจายกระเตยดักทรัพย์เพื่อจะเจ้าพลันแต่ได้เปียพลันบรรทายจีเปียสเนอร์แต่กายสาหาโคเข่าเจียงเปียพลันตัวเดียดเพราะฉบับรบองกาประกวลอภัยไอกระสิทธิ์ไอเจ้าดาสเนอร์บางประจารึงตัวตึงสำหรับเจ้าจ่อรู้เจ้าถากวัดองกา รถดัชนีจะดำรงนุคือลานโมโต้กล้องวิชุเฮลิกาไดซีโลและครุบครุบตีกันไลเจ้าโยเทียเคมิงเคมิงดำรงเรียนสัตว์จำมัตต์แต่เตี้ยมวยเคลียร์ในเย่ต่อการมาจ้างรับดูโดยเชียร์ถาดองค์การสมสนาเมริยาสันสมซองวิ่งไงกล่าวประลึงไงที่ดับประมวลเมษาสตูดโพดมินดอชบักกาหมอกถา องค์การบัญชีเอาเชือกตะกอบมันสำหรับโรงแรมในไอซ์ตันปอกเจียเวเจียบันเดตมันตีเปตเฮียนรวมแจ้งสหการเลยดับปีเนี่ยเราพูดบังฟรีชัดแนวจุ่มง่ายตามกิโลเมตรห่างเล็กที่กรงบัดดมบองบรรทัดมาตัวดำนังอ่ะก็ซ้อมออกขาเมียนล้างกันยงใบเกลืองดักเมดีเฮียนตีเฮียนคละนำยกตะบันเจ้าทางตะบงพูนเชี่ยว ยังไงใบกิโลเมตรห่างกันนุ่มสิบใดไงแต่ดาวมองใบเรซิลเมียนลานกำยองบุญเกลืองบอโจมาดักในตีเฮียนหนึ่งตีเฮียนคลาสเดอร์ณเนื้อขนมปาริเวนวิเชลัยบันดมบองนำยกกับบังสำหรับเจ้าเราพุ่มต้องกาวขนาดกลางเล็กขนาดเชิดในปรัมจงไงปรัมรอยใหม่เตลคิดตะกออากำบังบังกรอบซากหรือโดยหลังแจ้งเมียนอัตโนุ เป็นโลกสะพรำกันที่รีหนึ่งโลกสะบวนภูมิโอนหนึ่งเนี่ยบางบ่อรถยนต์มาเนี่ยชั่วไทยสุนลีบางกิจรถรุ่ยเราเลี้ยงสกายที่ดับประมวลเมษาประเชียร์บริวัตรขมายเราขนมที่กรองบัดดมบ้องการจราจรต่อสลดยังคลั่งรถตัวดำดังบรรทายเป็นกลัวเชื่อถ้าประเชียร์บริวัตรแต่เมียนที่ลำเนาเนาจิตตีกรองนำกลัวซาต่อการเสียสมบัย รับแต่เราอยู่ที่เมฆเมฆสมสนาสลับสมบัติอ้อรุ่งรีบคลุนรวยดังเหมือนเอาจบแจ้งละเป็นโนติกรองบัดดมบ้องเหมือนรุกเกาะก่อนจะจราเลิศลบดาวเต่าดาวเมาเกิดชีวิตสับเซียวซัวเนื้อธาตุหนุนหน้าสตัวเจจุ่มเนื้อฮีมันเหม็นสำหรับเอวมันเหม็นเซียวสมพรเตื้อประหารจิตเจ้าเสร็จดังจงปงจูรุจระบอลสับแต่ตัวดำดังควายเกาะดาวมาผ่า ที่เพิ่งแม่งมองประมวลเมียนชั่วโซโก้เฮาเมตซุยหนึ่งโลกไข่แป้นเฮาเมตซูพนักโยเทียหนึ่งพนักนิโยบายมันบางองประชุมจิโรติมุยเนามหาวิทยาลัยจมพัวมุกศาสตราจารย์ครูบงเรียนหนึ่งนิสิต
ในงี้นี่มาบุญฤาษีเมียนบางองประชุมเจริญที่ปีในวันที่กองทัพนายเจ็ดตาเป็นปวงเนี่ยที่เห็นครุกครุกนายไอ้ใครที่มาเผยเมษามาประบุญทางเมียนบางองประชุมเจริญที่ใบในสลากการบันดมบ้องจะปวงเนี่ยเมินเนี่ยรัฐการครุกครุกนายทางนายสีเวลทางนายประชีพบรอดทุเตอร์เปรี้ยวเลียบางองประชุมทุเตอร์หมดดอกประชีพบรอด รถประยายอพองไพพองตัวช่วงหนึ่งเต้าตัวจะไหวไม่ตัวสตาร์แผงการมาจากไม่ประเชียบรถใหม่เมียนจำนวนประหารเกียงตั้งปอนเนี้ยประเชียบเนี่ยโจกันสลาคายครุบครุบรูปเนี่ยตึกมุกเครียมสูดมองดับกดเม็ดซูฟในนโยบายหนึ่งเม็ดซูฟในโยเทียโจมาดอลเสียเปียกเมาประมาวันก่อสบายเชิญเวอร์ฟีกองลาน มิตซูกับบางองประชุมประกาศหาเขี่ยมนังมิตซุยมาช่วยมิตรทั้งอ่อนนี่ยืดอำนาจองค์การก่อนไปลือชั่วองค์การเชียร์บริษัทต่างอ่อเพี้ยก็แก๊กซ์ซับซัวเคลียร์ท่าตาองค์การเจียนหน้าเอ๊ะดูชนะมันไม่สำหรับเอวมันไม่โลคิวสมพรหรือแต่เราตัวช่วยใจจุดนี้มิตซูบันลือเตียงสักเสียวนี่ชิบานแล้วนะ ปัญไตเวียดฝืดฟ่องหายคำเย่กูฮะตามก็ระบายสังเพียงการบองกาแต่เปลี่ยนตุกเอาเจี๊ยสไรซ้ำโดยปีโบราณมือเคลียร์ได้บางใจถ่าโอทุกกุมเอาละอ่านกับใส่บ้านกุมเอาละอ้อตึกเรียกกูฮะระบำมิดสูได้ขยมบานลึกเต้าตะเกียบเมียนจีอาร์ตโดยต่อเต่าเม็ดอารมณ์เกียร์จะตีแฟร์จังหลาย องค์การจัดบรรจุขยมหนังมิตรสื่อมาการที่นี่ลำใบบาการประชุมเจริญที่ใบของที่กรองบัตรดำบองพวกขยมนำเปียร์บังองค์การตัวมาจิมเรียกเม็ดต่างอ่ะต้องลงตะกร้าเราตีเรื่องแต่องค์การบานไม่เชื่อเอาสำหรับในเดือนเย็นในเดือนเย็นคลาสหน่วยก็เพราะนักงานที่ดับลำใบเมษามาดับโยเทเยิ้งจับบานสามเป็ดมวยล้านลองรู้แว บอสฟิลส์มอร์ไทยต่อการเซอร์เวกตรัมบำรงรถแจ้งปีปฏิกรรมปุจิเมเทียนและประเภทบัตรละเมอโนคือโลกตันตกหนึ่งเม็ดตะปีเนี่ยจำนายเมเทียนเมเทียนสัมปีล้างกำยงและองค์การแจ้งมาเชียร์นำยกตัวสำหรับเจ้าเชื่อบรรทนุพร้อมเม็ดจำอนุวัดองค์การเป็นและอาวุธบำรงต่อต่อจุดตัวองค์การดาวเชียร์เนี่ยเมียนกุนดาวเลื่อนลุกจุดตัวประเทศกรัฐมา ดังนั้นเราตามสำลักดังใบกาเปียเอาภาษาหนึ่งตุกเยี่ยกุมรูมิตซูนิเยก็เหาะอย่างเว่ยรู้จักก็สำลักมุกมิตซูเยสัญญาเอาหนิเยโพบันต่อมิตซูก็จับดามนิเยกับยานถ่าได้มิตซูมิตมันอาจเพื่อไว้กับบังพเนจหรือบอกองการบาลายองการเป็นพเนจหรือใครมันเนาะจูมิตกับยกน้ำรักตามอาขบัตต่างหลายนู่นไอซ้อ ยืงเราจะเคยหนึ่งดังคุณองค์การเมื่อเจ้าประเทศยืงตัวเมย์ปิดแต่เดชาองค์การอยู่ไอ้สำราญจูบใจวิชนาจุปนบารังอเมริกันเชื่อมหามนายครองบีโทโลกหนึ่งบริวาเวียจูบใจนี่ยืงองคุยรองจำปีปันชนามหาลัยจับปีเปิลนี่เต้าองค์การประกาศที่อลาฤกษ์เลิกเลงชกประกันโตประเทศจวนขมายต่างอ้อตัวชินนี่ที่เห็น เดี๋ยวประจับได้บังรุมรวมสามกีเนี่ยก่อสร้างประเทศเชียร์เมียตุภูมิสาชิตใหม่ประเทศจวนเนี่ยสายกรรมการไอ้น้ำกรัวสาโก้กระเบยเรื่องตระลับตะการตีลมเหนือเรื่องเรียนฝูบ้านเพราะเราเดาเฟื่องสายจิตมาเบาห้อยองค์การเมียนชัดการบังการเชียร์สมรภูมิลำใบเบี้ยสมรภูมิลำใบก่อสร้างเชียร์รูปโปรจับเราเปียกก่อห้องเหนียว เมื่อซื้อเป็นเชียร์เอาไอ้ประเทศจนใส่ตามเบียร์ถ้าเจียวองค์การดอมแห่เนี่ยเจียวมหาลุพล็อกมหาออจ่าประเทศจนตะลุกก็สลายเป็นโตตามจังตึงมุกเรียมกล่อมพร้อมเงินยอลในระบบเปี้ยสมรภูมิเวสุรกเป็นดังค่ะตามเมื่อซื้อนั้นเมื่อซูนี่จังหนี้เยธาดึงในเต้ยาเตี้ยมันสกัดฐานหน้าที่องค์การพ้อง รู้เวลตลอดมาช่วยครัวซาเวงประเทศจนต่างหลายนุกก็อังกุยตระบาลบาดจึงควงกระวีจากบาลเมียนเปียชายในสมนุระบบประปนโกนประสิทธิ์ใจแฟงการบอกเวียดังปีนุโดเจียงหงึดอันธกาเมียนและพุทธยังอาจกำบังกูอ้อยสงสัยเชียอย่างคลั่ง
จำนายเม็ดซูนเม็ดซุยเวียประมูลในรัฐการกรุ๊ปไหนจังกองทัพจังซีวิลรู้บำบายตามกรมในเยี่ยยางไอ้ไปเจาะกระห้อถาคือทำใบเงี้ยกาเปียสันเดสก์หนึ่งใจเสียงอาหาโปรองกาฟ้าใจลุยมวยเยสันดูใช่ไหมกรมที่มวยเจียนเงี้ยเกี่ยนเราสนับเราขนมปากเวนสลาสาวเฮกรมที่ปีเจียนเงี้ยเกี่ยนร้องเราสนับเราขนมปากเวนวิเชลัยเอียดขุดกรมที่ใบสนาเนาขนมปาริเวนวิเชลัยแปลมณีวงกรมจีบุญเกี่ยวปวดในเมินเนี่ยรัฐกาสีเวลกรุ๊ปไนสนาเนาขนมปาริเวนสาราไทยบัตดมองไงที่มาเพย์เมษาเป็นแต่เม็ดซุยหนึ่งเม็ดซู่ของปงตะบ้านสมัยประชุมในสาราไทยบัตดมองนาวิเชลัยแปลมณีวงไอ้น้องเตหิ่นประมาณหมวดวันใบรอยห้าสมเนี่ยของปงตะดมเรียบชัวเนี่ยล้างล้างกามิยงดับพรำเครื่องมองใบรัสเซียไงดาได้สันไลน์ดาได้เนียนล้างกามิยงดับมวยเครื่องโจยตดดัตเตียนประบุนโรยเนตีดบุนล้านตั้งปีเลิกบอชลองกัดซึ่งสังกายตามสเปียนหมอดไหมต่อการเคลื่อนเชียดเลยพรำดักโยกตะโจลกันดาลันเตะแต่กรมเชียดตะกออาจกำบังเรียบจำสายเตรียมร่องจำชุดแรกในเคลื่อนโจนิคุ้มสำหรับเอาสวายดุนกายเปล่ากรมนี่บังสำหรับเจ้าติ๊กแล้วไงที่มาไพ่ใบเมษาเมาปลายประมวลพระมิตรซุยเจดมนางองกาเมียนบระในไอเลงราอุลเสียเปะที่ไอกันสถานอย่างสะอาดดาวจีมุ้ยเมียนกันบัญชีมวยสลักขนมได้บรรดาเทียโจตกันสลาสาวเฮอรวยหาชมวะในตีเฮียนจีลมดับลมดาวรวยเจนบัญชีเอาตะการที่ลมเนาเรียงเรียงครูนอย่างยู่กันลาเมาดำไปเสียเปะไอกันสันทานในวันกรมเต้าดำไปตัวตัวสมได้เอาดับร้องเยี่ยงเมาอดทำเสียกระจ่างจอดจอดเหนือกบายนุ่มทิพย์ใดแต่เนี่ยบัดบ้องเอาแต่พนมตับเลยลูกเนจเฮียนดังอ้อนุ่มวิลมักจูบจุ่มกรุบนวลตามบัญชีใส่บักก่อ2ขบวนปีสลาเต่าเฮือต่อการสลาคาดบัตรดำบองดันเมียนล้างกำยงประมุ่ยเครื่องเรียบเขียกบุญรองจำเราติดนุชิตรายนิติเฮียต้องอ่อนนุก็ล้างลานจังตึกมุกเหนื่อยยิ้มไงดาดาวมองมวยกันลาหรือเสียวขบวนล้างกำยงจังประมุ่ยเครื่องดาดาวดักนิติเฮียเสียเปียไอกับสันทานอย่างสะอาดจิตจานโรยเนี่ยเตี้ยคลาโชคลาองคุยคลาจีเราดำโบลประชีดจันเลิกเนี่ยเราข้างมุกบุญเมียนลานชิบมวยเครื่องหนึ่งลองโรแวมวยเครื่องดำเมียนเมฆไม้กระหองดับเนี่ยชิบเจเนนำเพลวเมียนกำเพลิงเคลย์เราจังแก่กรุบกรุบเนี่ยทางกลอยกบุญเมียนล้างกำยงมวยเครื่องตกโยชีไม่เมย์ประมาณสามสิบเนี่ยการกำเพลิงอาแอไก่เราได้กรุบกรุบเนี่ยเจเนห้าหอมกาเปียโยชีไม่เมย์ดังนี้มุกเงี้ยยิ้มใส่ใหญ่ใหญ่โดยสวาบานเจสบายดีเรื่อยเรื่อยนะรอนึกมาถ้าบานชูเคยสำแดงเอามุนเกยโยเทียคเมคเมนดังนู้มันบานดังเตอร์เตอร์ซ่อนดอกกลับไปกับบ่อองกาดาวบันชอบโปรโมชั่นเชียร์บอกล้วนสักตันีที่เห็นทมทมดักยกเตาสำหรับชาวเลนตัวเตตัวเตย่างนู้เตบุญลานจังประบุญเครื่องลานนำมกปีจีหนึ่งลองรูแวลานกำยงจังประมวยเครื่องดักเหียนหลังจำยงวิเครื่องทางกล้าวดักโยเทียเคว้งๆหายจากเชงที่สลาแค่บันดมบองบอดชลองซึ่งสังกายตามสเปียนชะต่อการเผาเชียดในปรำลูกบุญลานบอดเชงพอดปีสเปียนโลกวระสในไอ้มูลสารีนี่เย็กแซ่บๆจำเรียบโลกเลยราอูธาประได้กุนหาอ้อนนี่บัญชาบน้ำปูยงยกเต้าสำรับนี่เราเลยราอูพรมียนธามัดซีมเบลพร็อกมันเตาดีเย่เด็กแค่เต้นนะกระบวนร่างจังประบวนเกลืองบางบ่อบางจากสร้างสักกิโลเมตรช่องหมวยเมาส์แต่ปะเนาะเพราะเราเชียดเลยปรำโคตรขาดมันได้บางชั่วชุนลังวินลาวนองระยะเปลปรำชนำในสังเกตนี่ร้านรุ่นเละเพื่อเอาเนี่ยชีมาเนี่ยสเตอร์สละปีเลอร์ร้านกระบาลหนึ่งกระบาลต้องคิดเงี้ยสิยึกเงาะไอ้แล้วนี่กระบวนร่างกับบานหมกดอลพุ่งไก่รถเต้ร้านรุ่นเละข้างเป้กบาลมูสรีก็สักแต่ตั้งติดกบาลเลงราอูอย่างฟังมูสรียกได้อย่างแอลกบาลบรรดาในสำลังเตสิเพียภูมิใกล้รถแท็กเกอร์งับชีบบรรดาลูกฟลอปเชนโจลภูมินี้กรุบชรอละฮะ
ลูกก็แก่ลูกเลยราอูลมาดองเตี้ยพร้อมอย่างสับถาไปกุนกำตกเช็ดผู้วิ่งซะยืนกูเลยลูกรุมดอกครูนะทีนี้เก็บภูมิใกล้กระแตงเมียนสุพิษงั้นหรอนะจังไปเชียร์ชวนแต่ขมายกระห้องเมียนเคยมาแน่ไรกูยืนเมียนเคลียร์ช้างโดยเนี่ยเนี่ยบอกบอกก่อเคลียร์ยืนกรมเวียนเมียนแต่ใต้สมเนี่ยบนหอดีนะเป็นนุลงเล่นกระอู้ใบที่มั่วเมาก็เจ๊กมเพลียงลงมูสรีมวยใบยางดำน้ำรู้ก็ช้างดังจอกพิลานลงมูสรีเต้าแต่บางความชัดเนื้อสีมาหอดีกวนลานจังประบุนเครื่องบอหมอกดอกเพลาบ่มไม้เต่าสั้มก็กัดโจลตะกันนุ่มสุดประเดี๋ยวเทียนแต่ชีลานกำยองจังพรำเครื่องเสียนุเมียนตึงมุกเหนือยิ้มเพราะสังคมธาเมียนแต่กรงฟ้วนเต้แต่บานหลุดระสำหรับเอามุนเก๋ดำไม่เชี่ยวรงวนเลิกตึกเจ็ดสำหรับเอามุกตาหนึ่งดำล้างอ้อยอาถมาอันบานหมุดเครือเตี้ยชื่อบุ๋มขาดจำง่ายเทียนแต่ชีขนมกำยองจมวยมูสรีได้บานลือเปียกสักเสียวกับปลายตึงมุกตัวจิจูโดยสีกระชมาตัวเองกระบวนการจังประบวนเครื่องช็อปสัญจรเหนือภูมิเชี่ยวจำง่ายใบกิโลเมตรทางการพรมทิพย์ใดเป็นนุกลางยิบหนึ่งลองโรเวแต่เมฆไม้กระห้องดังดักขี้นุกกับบอสระลอกหมอกกล้าวด้วยสายเป็นเชี่ยดังไงพวกเนติเฮียนทั้งนุกจอมพิลานพร้อมจังฮานท่ามันบัดเอายกเอาไว้หมอกตามครวนเต้โยสมระเราตินุสันเจ้าจำนายเยอะเยอะหนึ่งลานจังอ้อหนึ่งเต้าตีกรองกลุ่มปิ้งลำใบหนึ่งดักน้ำเนี่ยรัชกาลเซ่งๆเงาบันทันติดลูกบุญลานจังประบุญเครื่องบอยเชนพอตเตอร์ลงมูซารีอัตรามบางกระไรเป็นเชียร์ธาได้จิกุลมังอ้อคเนี่ยลงเนียมช่อมจีเมตต์มาเนี่ยจังโซมเชนเป็นเชียร์จำนวนโลเลนราอูลเป็นนี่อาซันมักดาวเยอะหนึ่งอ้อคเนี่ยเฮ้ยดูชนะบะเมียนครับกำเพลินบังสร้างมาเลยเยอะส่งโลกได้เหมือนจำครับเราแต่ร่วมกำลังเนี่ยรถสำรองโจดันดามอาวุธปีกมังมาวิ่งลำใบต่อตัวรุ่ยอีกเลยสักเรียบเชี่ยก็เตาชักกันเนาะเพราะเครียดกอจับตามบังกำเพลิงทมลือโดยนั่นแจ้เรามาเลอใจเมาปีตื้อจังผมใบกระเมียนกระทุน30มิลลิเมตร60มิลลิเมตร81มิลลิเมตรหนึ่งหักเนื้ออากาศกระรองเศษเนติเฮียนจังอนุดูสลับโกเลยเนี่ยจำนายลูกมูซารีลูกเครียอาซอนหมอกดอลอย่างนี้ลูกก็ดองเอายันเลิกตู้เลิกกระบ่าวมัดชิบโอชิบโอชนกุลเนตาเบดาอมพิวเนียวกรุบแบบอย่างไรบาลูกโอเตียงเนติเฮนใบเนื้อรถตามโลกอื่นเมื่อเสนอไอ้ปอลซื่นโลกอนุเสนอโตคุณหนึ่งโลกเมื่อเทียบเป็นสกอร์ชมัวลูกกิจเจนพอดไปเรียนมรณะหายยกนู่นเนติเฮนทั้งบุญเนี่ยก็สมรักบำใบเนื้อตะการตีดาวเรียนเรียนครูนรายมาลงอนุสนัยโตคุณประคมายกระหองจากรวนบานให้บังสำหรับเจ้านพนุมสมเปิลจำนายลงมูลสรีบานตะปูนสนะเดาของภูมิรุ่นเนียมโดนซ่อมองกาดะตื้อไอโลกเควียโกอริยะเปลบูนชนำจำนายลงปลสื่นหนึ่งเมตรมาเนตีสบัดมุกระหดบูนลานจังประบูนเครื่องก็บอตรลับเชงหมอกกันเพลเชียดเลยปรามเล้งหมอกดาวหายก็ชอบสมจรนาตินูมวยสันตุรับแต่เมียนลานล่องโรแวร์ไว้เครื่องเบาหมอกชกสมจอดเปิดดิมุกรุ่ยบัญชีเนี่ยบางบอประมุ่ยเนี่ยทำไมจำนวนเนี่ยมุนได้เก็บดักยกกับบังเจ้าเราทางสะโบกนู่นบันเต็มเมฆไม้กระห้องมังกรอันเนี่ยบางบอประมุ่ยเนี่ยทำไมต้องเล็กลานกระวัดเจ้ารุ่ยบัญชีเอาบางบอโจดกันตีกรองบัดดมบองวิ่งตามปู่เวียง่ายก็ได้เวลามองปีรสิลเงินล้านกำมิยงบุญเครื่องบอโจลปาริเวนสลาคาดบัดดมบองเรียกบุญดังนำเนื้อเมื่อในรัฐกาศิลโลดูจิโลผู้ช่วยคาดทีมวยทีปีในการยาไล่จังอ้อประเทศเยอะมหาวิทยาลัยในเยอะวิทยาลัยหนึ่งเนี่ยมุกเนี่ยกาจังอ้อน้องที่กรองบัดดมบองเป็นนู่นโลกจังอ้อเสียเปียตามไอกระสันทานตามยุทธะเรื่องคล้วนอย่างตรำเตรอสะอาดบาดครุบเนี่ยเงยเตรียมกลุ่นรองจำแล้วที่นกจะใส่ลำใบแจงเต้าตัวตัวสำหรับเอวจะตีนึกระลึกขบวนรานจังบุญเกลื่องหายแจงพิศลาคาดบัดดมบองรุ่ยบอชลองซึ่งสังกายตามเสียงหัวจักแล้วกันเคลื่อนเลยปรำเปลนุ่มเมียนแต่ลามชิบมวยเกลื่องกวดบากบอปีมุกนำเผาน้องลามชิบเมียนแต่เมฆไม้กระห้องมาเนี่ยเมียนกำเพลิงไฟนำนึงจังแก่องกุยกบายเนี่ยบากบอเราบังกันกราวเมียนโยธีเมย์ไปเนี้ยกันกำเพลิงอายแก๊งกรุ๊ปได้จะเนี้ยกาเปีย
เมื่อเจ้าเด็กเป็นปรองประยัดเต้เพราะเรียนโสดบานสเกิลจำนวนซ้อยในบริษัทขมายถึงลูกช้างนะเวียเมืองเงี้ยเวียสันนิษฐานโลกถึงอ่อนนี่เจ้าโกนถึงสายอัดเคลียนได้ลือแต่ชั่วสุดได้เอาก็เบาสมรกโจลันเตะโดยเคืองเจ๊กตุ้มเมียนโลกพร้อมคลาดได้เหมือนกันเมียนชั่วน้องบัญชีได้มาปีครวนเติมหนึ่งคลาดมาดาวแขกบันดาบอกก็เต้าตุ้ดตุ้ดส้มเจ๊เต้าจิ๋มวยผ่องได้กระบวนการจังปรามเครื่องบอตามโปรเจกต์เลยปรามลูกสะดอลภูมิโอต่ำเหนียวสกมงหรือใส่เมียนเพลาลุ่มมวยกักบัตรตะเชงต่อการภูมิใจเมฆแมงกระหอบมันชอบลานจีบรถโลดจอดทัวร์สัญญาณมันชอบลานกำยองจังบุญเครื่องพร้อมจังไฟบัญชีเนี่ยชี้จังอ้อพร้อมจังเนี่ยบากบอจอดกี่ลานมันบัดโยกเอาไว้ตามครัวเต้รถเรียบัญชีมันดาวเนี่ยต่อการภูมิใจเพราะสมได้เอาจังเอาทำเพียงจะนอกีโนลูกบัวนำนาดาพอดแต่ปีสมาชีดบานสมงายแต่ไม่รวยไม่ปะเนาะคือจำกันดาหลังแจในกรมชีตะกออาคมบังดาอองกาบัญชีเรียบจำใส่เตรียมปูนรองจำเกียร์แฟร์อย่างหมัดจัดเป็นโรคกำเพลสบ่าวทุน30มิลลิเมตรแปดสมุยมิลลิเมตรหนึ่งอากากระรอเซตบังเจงที่ตึ้งจำประใบฝากรับมาเลยโดยหลังแจเนี่ยโรคกลัวสับโกเลยเนี่ยเหมือนเซซอลโดนมาเนี่ยลายขมายจังนู้เมียนเกบันเคยสเตอร์ภายในหนึ่งสควอลคือโลกผู้ช่วยคาตีมุ้ยตีปีโลกนวลสมิ้นเจียจังวางกวนทะเลเจียโลกสิ้นสวะเจียจะวายกรอบสังกายโลกนนเนียเวียเจียในยอวิเชียร์ไลโลกยอร้อนเจียในยอมหาวิเชียร์ไลโลกโต้เครื่องเจียสัสดาจ่าโลกก้าวยุลองเจียในยอภายในเฮรันยวัตโขไคลูกเซียนโถไม่คุ้มสวายเปล่าลูกกี้เซียนโฮหนึ่งโฮต้องหันเทียเท่ากายโรงจ้าอาเชอร์หลักมวยสันตุเมียนลานล่องโรแวร์มวยเครื่องหมอกดอกก็เป็นเจ้งเนี่ยบากบอทำไมบัวเนี่ยรูดเมฆไม้กระห้องเป็นเชื่อต้องเลยลานกำยงกระวัดเจ้ารูดลานบากบอลานุตามลานชิบระบอเวียโจกันที่กล้องบัดดมบองมาลองวิ่งโจกันที่กล้องบัดดมบองวิ่งไงก็ได้มองประหารใบรูซิลเมียนลานทมทมกรุบทุนประมาณ30เครื่องสมเรียบชัวข้างเชื่อวิเชลัยเปรมลีวงหนึ่งมือชัวเทียดขังเล็กระโหดอวัดพิพิธดำใบดับตีเฮียนเจงปีวิเชลัยนี้มันชาวถ่ากลัวแต่เจงปีจิกรองบัดดมบองเพรียมเพรียมพร้อมอเมริกันเอาสมเรียบกระบายกระองเปลวชับชับนี่ให้ขบวนลานจำนวน30เครื่องนี้ดักนำตีเฮียนต่อการในกลุ่มสมัยเอาคุมเสมอเมียนตีเฮียนมาเนี่ยชมวดเสื่อนซอลนรวบานอธิบายค่ะเป็นลูกมองประหารฟรังรัสเซียสำนักองค์การอ้อยสัญญาบัญชบล้านแต่พ่อเกี่ยวหัวหายตามเพื่อเชื่อหลีกทางวิสัยเป็นเชื่อไอตีเฮียนของอ้อเจ้าปีหลานร่มอย่างปราบบนแทนค่ะมันบักโยกเอาไว้ไว้ตามคนไล่เรียนเป็นเชื่อไอโจต่อการในกลุ่มสมัยเอารู้ดาวพัดตาบันเต็กปีสนอชีตาปะเนาะเรียบัญชีไอ้ดาวเจ้าตัววิ่งไฟทางช่วยไงเรียบัญชีไอ้ดำเรียบชัวขณีอาบานตรำตรองตาเป็ดกลายนู่เชียกันดาวอันแจ๊กใส่เตรียมในเกียร์ตะกออาตมบังเรียบปวดร้องจำแบงสำหรับเจ้าเสียใส่ตาเฮ้ยดูเช่นดำนาทีกราวปีกาดำเรียบชัวรับแต่กำเพลิงกรุบทุนแบงสร้อยกรอบด้วยทั้งแจ๊กสำหรับที่เห็นเราคำสัตว์ต้องลุกไม่เมตตาเราสับโก้เลยที่ซึ่งเราร่วงได้เมาผิดแจ้กระหับบันล้อมจมูกเมาส์เราโหดเราเปียกกันได้ยุบเชลเติบลูนเวียเจนปิตินุกหมอกบานสายที่มาไปได้ในซาเราได้หลายจะมองบุญรัสเซียเหมือนลานกำยองรับเครื่องเรียกบุญเราเพลชีดเลยปรำเรามุกวิเชลัยเอียบคุดเป็นลูกคืนเม็ดสุยเราชอบอีลานชิเมียนบัญชีมวยสันลักหนอดได้ได้โจทย์ต่อการปฏิเวณสลาแต่เมียนออนโลกนี้ที่เห็นร้องแต่เราเก็บประมูลมาปีครบตื้อตีจำนวนบุญโดยเนี่ยดมเรียบชัวจิตไรต์รองจำเนื้อที่นุ่มเม็ดซุยกะฮาวชัวโดยบัญชีได้เจ้งต่อลางล้านจิโฮไฮดาวิโกฮะท่าน้ำยกตัวเรียนโจทย์นกไข่ซิมเรียบุญลานนี่บอชลองซึ่งสังกายตามสเปนทำไมต่อการเคยเชียร์เลยปรำบอชพวกตัวไข่ซิมเรียมุกบุญหลังนี้เมียนลานชิบไม่เครื่องแต่เมียนเมฆไม้กระห้องบุญเนี่ยจีนกับของนุกบาบอนำเพลาทางกล้าวเมียนลานล่องโรแวร์ปีเครื่องเมียนโยเทียสไม่ไม่ปลายดับพรมใบเนี่ยกันกำเพลิงอาแอร์แกงกรุบใดเจเนี่ยกาเปียจุนดำนาลุกบุญลานตอนดาวภูมิบัดกอง
ลานชีพช็อปเมฆไม้กระห้องเลิกได้เจสัญญาเป็นเชียร์ลานต่างอช็อปเมฆไม้กระห้องรถจ่อพิลานรถไฟเป็นเชียร์เนจิฮินโรงอย่างนู้จ่อพิลานผมเรียกเนจิจัวบุญบุญเนี่ยตามบรรดาข้าวสับตาลงไปนู้เมียนกรมอากำบังโดดชานเลื่อนลุกเจงเมาบังหายครุ่นเสียแปะเมาเมียโต้โต้มุกมัดเมียนเชียร์ขมาเต้เมียนอาวุธครุบทุนวัดชอบสิสัยเป็นนู่นเป็นมนุษย์ประหารมรอยเนี่ยแอดอาวุธโลดใจเมาส์รวยจับในเฮียนโรงอ๋อจังนู่นจองสลับเซ็กบ้วนบ้วนเนี่ยเอาขณีรวยหายก็มั่งสำหรับเจ้าเล่าที่นู่นเติมตรงมังกรบรายเมียนกาสถานขมาญี่ปุ่นมุ้ยทัดนกบายเพลจิตเล็กปรังจับตั้งที่ประเทศกัมพูชาการสังเครียมจะยกกระไรนู่นจะติดตั้งกองต่อชีตนักง่ายที่ดับประมูลเมษาเนี่ยกรมเชตกออาตมบังดอยชานเลื่อนลุกเชิงเมาวัดที่นู่จอดตั้งปีประลุ่มลู่ดำเมาประบุนเมรบาเวียบันไตรตามไมโครบัญชีไอเนียหนึ่งคนที่เฮียนพร้อมจังประปอนก้นไอเชิงปิดเสียประมูลเคลียจุบจุ่มกันดาวิลกาสถานดูเชิงเมาจุบจุ่มสลายบันหายเวียบัญชีไอบันจมร้องก็เลยจนรงครัวทั้งอนุกรับเล่าลู่โดยหลังเตะจนรงครัวดูสระโกงเจิงหรือเพี้ยนเป็นเจ้าดอมเนี่ยลาวีฮัลโหลในแนวในสัตว์ที่ครบราชำสมใส่ชมพูที่ผมใบแต่จำแนกนั้นจำไทยกร้าวหนึ่งอ่านแบบต่อมาสำหรับเป็นนิยมสันสวัสดิ์สมอคุณลงในนี้ดาวตามนับหนึ่งจุดเดียวกันเพราะเจียจนตรังใจจึงเหอเจ็บตราเจียรังตั้งอันใดตำรันมหาจงใจไม่ต้องจิตตายตะวันลมบังคนจนเจ็บจังอันตั้งในรอตรังวันทันตั้งตาเจียในนิสิตาวิชุกมาดีโพโลจิติกรุกับการสมัยนี้ยอมเงยบาลเปลี่ยนรางวัลปิพบโลกประนางไร้ประดุเรียงบารังหนึ่งโครอาซีนัตพอลโดยสัตเซนาสกเซียมักบาเดียบันเตยคือบารังชเนบุญกรอบตัวหนึ่งปีพระเจ้าเจียจุ่มเนี่ยได้บารังบานตะตัวเจริญปีปีเพียชง่ายปีเลยทีมุ้ยตอนเตามาเพยชังแล้วก็นะจนเจียบารังจังไฟจังปรอเตรียอ้อพลุกตึกพลุกได้พระตะปีนาวิไทยช่องเดอมาสรินชุยกรามสันทึกการลดต้นตรมระวังเนี่ยโชว์มือกาประกวดประเจงได้กิทอดสลายบนปอบตัวปีเกลาทานลุชนิกีในกรงมุสกูนั่งบรรจังในเลตุรตัวกินจ่ายเยอะเอาหนุนรับเมื่อเนี่ยเมื่อกำสานบ่ให้บุญชามติดก่อนหนึ่งเมียนพฤติกาทางภายในเกลาปีพบโลกมวยนี่มาดองติดคือมาชามปีปันมาไปปีตรอมบาลตัดปีสามสิบปีประเทศหนึ่งเตาประนังประเจงละไอประเทศกาตาแต่ไทยสังเรามาชมบูปีแต่ปัญญากาบาเชียนึงก็ดาวแสงก็ดาวแต่อิทากมบารัมรสเทยเปล่งกาจนจีรอารับจังนี้กี่มันบรรดาอเนกกีฬาหนึ่งตศสนิกชนเราไงสมดสักเชสปลาดนุไลยี่เมียนเกลาทานประกาศบานหายปรำใบถึงหลายหายสมปงสางจองบรรทานจีรอาจยังครบตับปีกันหลายเราตามกรองเซ่งๆดาวิสตาร์ทบาลตัดทั้งนู้นเพื่อจะโดมเงินตะโบลหายปรามาซินประเจริษาใส่ตันหาเพียบอ้อยประเจสบายมันก็ออกตับเกย์บาลเซทีลุยจราจังกันเชจังกันเชตรงนี้ที่จังเพื่อไว้ก็มาได้บ่าอารมณ์เนียงมันสับจิตกรุบกรับอ่านจิตดอกไงบอชนอหายแต่ปัญญาการดูเชี่ยวสงบสงัดหรอนะ
ราปีขมาดาดังกาปิดทางสถานการสกขมาวิอาเคราะห์อย่างนานหน่อยไอ้ก็เราแต่บรรทอกำโตรขณะปะได้ยุ่งเรื่องการเอามาพลุกโครงกัมพูชีจำนวนวิ่งรองจำง่ายดาวิ่งหนึ่งเมียนจำนวนจราเลื่อนลุกคลายตัวเชี่ยจนเชี่ยเพื่อจราในกัมพูชีโดยดาวิ่งบานเฟอร์ต่อให้ได้จบใจเราอากัมพูชีกล่าวบาดเราพิพูขมาบงเวตุและนำเขียนโจรวมยุทธเนกาโคสนาบอชนาวเอาคณะปะซีพีพีหน่อยก็เมียนคณะปะกัมเป็กกัมปกและคำดอดอเชิงฝึกกาโคสนาหนึ่งเกิดได้ปะโต้โต้จังดับประมุนรวมจังคณะปะประเชียตปฏายมูลธานุพ้องดังหัวปิดดังกระหายถาตัวคำโรดสลับก็มันอายุใจจุ่มเนี้ยเลยปะจังไรเราบอกความบาดได้ประธาใส่กอกเมียนวิจุตุรตัวก็เหมือนเมียนประกาศดำไรติงสั่งเอาสักการมาจนเราบอกครุ่นดักจิงจูนไอกระซาทัตบันในปีนายุบายเราบอกปะประใจใจเอาไปเจียปรดกอกเมียนบาดิชแน่ตาหนึ่งเฟืออย่างน่าเติบเนี่ยบอชนาเพจร้านได้เชื่อกาโฆษณาบอกกรมโลกสำรังซีเอาให้นับแจ้งแน่ไอหนึ่งบ้านย้ำเราแต่เชื่อถ้าบาดจะนับปะตุยโต้จังนี้ระลายจีดสักหมายเม้นปุ๊กเก้กูจะเถื่อกาตัววาประชังหนึ่งปุ๊กถึงเจยุนหรือปุ๊กอาคบายุนฟื้นขึ้นมาคือเราแต่ปฏิสัยกับบอชนอตเหล่านี้ขาดพอลคือมุ่ยพระอาเดชานพเนตูลเวียบานรุ่มรบฉบับประธรรมนึงหนึ่งสัพพะนิชัยระบอกแม่ได้บานรุ่มเรียกนักปะสุนกรจีดได้เจ้ากูไปเจนแต่มุ่ยได้เมียนสักดานุปอลอาจดูรุ่มรุ่มเวียบเลเลียนประยัดดันน้ำสลักชาวนุที่ขณะทั้งอ้อเราจะกล่าวลาตับเจ้ากับบอชนาวดังมินสุไรมินตรมเต้าหนึ่งมินยุติถัวขณะกูตายสกรรมลาทรงกาพระดอนเตโตหาจังไรขวางมินเวนเราพเจชนะไอหรือไอนุเตยังเราจะต่อว่าทิมเตียดอนเล่งกัมสุขามันไตรกระปาสังกรชีวิตกูตายชกคลายให้เชงมุกพระดอนเตโตรัฐาภิบาลเจ้าระบ่าหุ่นขวางเดวีบันเฟอร์องเฟอร์อัดจังจับเนี่ยนะดะกุกจังสำหรับเนี่ยนะที่จังรุมเลี้ยกันนะปะนะเวเธอบานแรกตายหนึ่งกบาลเจ็ดกบาลเบียบ้านเมียนดำนังละอ้อมวยปีเนี่ยเนียงกำมโนวิเชียปัตรัยโลกกำสุขาและบานประกาศปรับทารูซากำบันตึงแปะเมเทวีองการสหประชาชาติอัสดังรัฐาภิบาลฮุนสไตน์และบ้านจับโลกกำสุขาดักกุ๊กจังบ่มเปียนรัลอองสบัตเจียโทรมินมันทานเรากัมพูชีหรือเราเราไปอันตรายจีดตาดังบ้านหรือมันบ้านอย่างนานงในคราวยังคงตายหนึ่งดังปัจจุบันคอนฟลิกต์ทางอันตรายชีวิตบางครั้งเติบโตระบบอย่างไรหรือว่าขว้างยังรุ่มจุเลียดายกับตั้งแต่ปีคายไก่งาชั่งปีปันดับพรมปีดาวระบบเดริชานี่บางในจูนกองกำลังประดับอาวุธแต่จับโลกกำสุขาเราเตะระบบโลกยังกันดาลอัตริดหนึ่งเจ็ดปีเซ่กลายดาตุลาการตีโมงตุลาการได้แก่เฮาดาคมปูลกับคมปูลตีโมงถึงแก่ผัว CPP มันประกาศรุมเรียกนะปะสงกรชีตเราคาวิชิกาชนำตัวใหม่นู่บัตรการพิชัยปุตตีมาภัยมวยมีนาชนำปีปันตับรมใบนี้ประเทศจำนวนสายสับพรำปีจังอ้อสายสับพรำปีประเทศบางไฟรำจะโตระบอบหุ่นแสนเตียนเตียอาอาจังไรนี่ดักคณะปะสังกรชีตตุกน้องจะรันนโยบายกัมพูชีด้วยดามวิ่งเอาดอนเลงกัมสุขาตรงจังอ่อยเทียนเนียถากาบอชนาวในจงคายกากระดานี้หนึ่งสิริหายยุติถวาบาประเทศนูวาลซีลองหรือนิวซีแลนด์จะเนี่ยอ่านสิกได้ใครการะบอประเทศจังไซสปรามนุ
แต่ขนมเมียนแตงสารัฐอเมริกอัลมังออสเตรเลียนึ่งอังกฤษพร้อมสดปีสดปุยบรมอังปีพีพและจอมในสิทธิมนุษย์นึ่งสิทธิโยบายในกัมพูชีบางนี้คือเชียจุมโฮระบบประเทศเพื่อจราลสลุกและบางชูประชุมนักตรมประชาสิทธิมนุษย์องค์การสหประชาชาติในที่กรงเชนไนโอทางสหรัฐอเมริกก็มางสำหรับนักธนกรรมโปรตุสตุลเลอร์ระบบเดริชานอฟนมปิงไอ้ทางเอรับว่ากำปองจะพิจารณาท่าหนึ่งเราลุกเจ้าสิทธิอนุกรพนเอากัมพูชีหรือกอเตโนนาลบาสาเพียบเอรับชอบตัวติงตุ้มนิ่งกรุบอย่างเรื่องเลงแต่อาวุธปีกัมพูชีนาลมันจำบักมองป้อนคือบานตัวการอนุกรพป้อนอาดะอุทธาจะใกล้ครุ่นการล้างต่อปีเบ้ต่อปีเพื่อรอยเกี่ยมัดชิมเรียงเราชนำนึงก็นึงเหมือนอาจฝึกบ้านต่อสตีลบานี้ยี่ปีบองป้อนขมายขนมสกมิงแต่ลูกในเนียงหนึ่งเธออย่างนาในควายมือจำนวนถมโยชบาปีสถานในเพียรปัจจุบันของกัมพูชีที่อายหนึ่งระวังเพลงดาวอากีถึงจะพวกพวกจางจวนนับนุ่มปิงหนึ่งกรงถมถมมือจำนวนที่อายหนึ่งสลบใส่เปียรถยนต์ตุกตุกหนึ่งมอเตอร์รับเลียนรับเลียนเครื่องบางบ่อจึงอิทนอลนอร์เวย์จะเทียนี้แต่เก๋ฉบับจีบานสังเกตเคยค่ะทำไมกันแต่จ้างกับปวงเมียนอารามหาโดยเจี๋ยเนี่ยดอกเต้เกี่ยจนเจี๋ยเพี้ยติดในโจมเอาโรคเก่าหนักทำไปเจี๋ยมันแมนเจี๋ยทำไมน่ะจ้าสลบเพราะสิ้นสลายเพี้ยหนึ่งกายโยกจะตกดะหมอกเลอปุ๋ยเก๋ดาวดับท่าบิบาลเดริชานสับไงนี้เจตารบแม่รบบดบัตเตอร์อย่างกูเอาเพียบอาลบาเมียนดำบันกันแต่ช้านล่ะดาบันคล้ายตัวเจสซี่แต่ทำไมมันอายโจตกบานวิกนัยในแค่กอกกงเล่นเจ้ากาเอาทำไมตัวจันติร้ายไอเมียนทำไมจะฉลาดแต่จับจุ่มเป็ดเว้นหนึ่งจุ่มลวดได้ทีจุ่มวยอาซีมเจนยวนหรือยวนเจนซีมลียองฟักชั่วเสียมตาพัดสุประพาหนึ่งกะมนุษย์รูปนี้เบียชบ้ามยกได้ขมายามันแจ๊สแอชออนโยนกฟักกองโยนกกมปงสปือโยนกประวิเชียยกสเตอร์ตะครุบที่กันไหลนะไม่ยกตัวดำอำเภอชั่วได้บรรเวียนั้นไอ้อาสกอโลเฮ็ดดาบลัดเจงปีอำเภอนั้นนาตาบันโตเพื่อขมายใกล้กรอนำเคลียต่อว่าแล้วกลุ่มปิ้งมันจะชอบกลุ่มหุ้นเพศเจ้าอเมริกันกูกาคูลาหรือไอ้นั้นไอ้หนึ่งตีซาเราประเทศบรังเรารบไฟบาดเฟการิกวนกลุ่มหุ้นระบาลียองฟัดแต่ก็มันจำนำเคลียเฟอร์เปฮิกาช็อปปิ้งสกอร์ปิศกมาหลายทีแล้วกันนะกูระบาดขวางชัวร์จีมันปิ้งเจ็ดทางแน่น่าดัดเตรียมที่อบอร์เตสฟุตโตกัมเบเชียสัตตะเชียมนุษย์กบัดเชียดมันคิดดัดชีวภีพรวมนาวระบอกกะติกอขลายร้ายบ้านที่เยทเวเมื่อแต่สับไงนึงกะติกอขลายเกรย์กรอมานทู่เทียในซาแต่จุ่มนูนจุ่ยโดระบอกปูอาองยาองยบกระเล็กกระเล็กกระเล็งแชะเยบิเซอาเชียงไรลียองฝันนี่ราวปีนี้ก็เราเมียนเรื่องระบบเจนมือเดียวมาคือเราขายประเทศนุกเราคงปุ้งจะคลายตัวเจตีหางโจระบบขมายเยอะของได้ที่จะจ่อขมายทำไมมุนตัวเลงเราประเทศนุกจานะไอเราเนื้อช่วงกาปิบาโรคกันไหลสนะนู่น้องดำไหลเท้ากูซ้ำโดยผิมุนติดหายบ่าเพราะถ้าบรรทุกสุนทาคีเราเปรียญลูกวิวสับในนึงจังกันกับสเตอร์ตาต้องอ้อไอ้เวียกบานดำลางทลายต่อตะขมายเลยเฮียนโจทย์ศาสนาเอาทำตุก
ដែល ផ្លក់ តែ យក ថ្លៃ មួយ យប់ 40 50 ដុល្លារ ឥឡូវ ហ្នឹង គេ ដំឡើង ជា 300 ដុល្លារ អី អស់ នឹង ទៅ ហើយ បាទ វា មិន ទាន់ ដាក់ ផ្លាក់ ថា ហាង ឆ្កែ នឹង ខ្មែរ ជួល ទៅ ទី នោះ ដល់ ហើយ ទេ តែ វា ហាង ខ្មែរ បាន យ៉ាង មាន ប្រសិទ្ធភាព តែ យើង គួរ ធ្វើ យ៉ាង ណា បាទ នេះខ្មែរនៅក្រៅប្រទេសដូចជាគ្មានជំរឿអ្វីក្រៅពីរួមគ្នាធ្វើបាតុកម្មបាតុកម្មស្រែកប្រកាសប្រាប់ពិភពលោកថាយើងប្រឆាំងនឹងការបោះឆ្នោតលើកនេះដែលអាខ្វាងវាបានរៀបចំស្រេចបាច់អស់ទៅហើយថា CPP ត្រូវតែឈ្នះបើវាចាញ់វាបានគម្រាមថានឹងមានសង្គ្រាមយ៉ាងណាក៏ដោយបើមានសង្គ្រាមមែនអន្តរជាតិច្បាស់ជាមនុស្សដៃចូលមកធ្វើអន្តរាគមជាពំខានព្រោះភាគច្រើនជាហត្ថលេខីនៃកិច្ចព្រមព្រៀងក្រុងប៉ារីសឆ្នាំ23ដុល្លារ1991ស្ដីពីកម្ពុជានឹងដែលអាខ្វាងហើយនៅពួកអាយុនកន្តោបវាចង់ឲ្យងាប់ទៅឆាប់ឆាប់នោះអរលោកនាងមនស្ដាប់ជាទីគោរពបានយើងឃើញនឹងឮមន្ត្រីដឹកនាំគណបក្សសង្គ្រោះជាតិជាពិសេសចលនាសង្គ្រោះជាតិបានស្រែកទាមទារឲ្យខ្មែរដែលមានសិទ្ធិបោះឆ្នោតឲ្យនៅផ្ទះឲ្យធ្វើពិហិការកុំទៅបោះឆ្នោតនៅផ្ទះឈ្នះឯងឬឈ្នះស្រួលនោះទៅវិញតើការមិនទៅបោះឆ្នោតរបស់អ្នកគ្រប់គ្រងគណបក្សសង្គ្រោះជាតិវាជាការតស៊ូប្រឆាំងនឹងពួក CPP ដែរឬក៏មិនមែនទេយើងមកគិតលេងៗមើលថាខ្មែរដែលនៅនៅផ្ទះឬដែលមើលឃើញថាការបោះឆ្នោតលើកនេះវាមានសេរីមិនត្រឹមត្រូវមិនយុត្តិធម៌នោះមានប្រមាណជាប៉ុន្មានអ្នកនិយាយងាយៗថានៅស្រុកជៀនមួយលានអ្នកនឹងមិនត្រឡប់មកបោះឆ្នោតបើខ្មែរដែលគ្រប់គ្រងគណបក្សសង្គ្រោះជាតិមាន3លានអ្នកដូចគេថាមែននោះនៅសល់2លានអ្នកតែនៅសល់2លានអ្នកទៀតនៅក្នុងស្រុកតាម1លានអ្នកធ្វើពិហិការនៅផ្ទះឈ្នះឯងទេចុះហើយ1លានអ្នកខ្លាចពួកអខ្វាងធ្វើបាបឬចោទថាក្បត់ជាតិប្រមាថព្រះមហាក្សត្រហើយកន្លះលានក្លាហានល្មមទៅគោះបង្ខូចសន្លឹកឆ្នោតយ៉ាងណាក៏ដោយច្បាស់ជានឹងមានអ្នករបស់ឆ្នោតយ៉ាងតិចក៏ជាង4លានអ្នកដែរដែលបើគិតជាភាគរយក៏នឹងតិចជាង 50% តែក៏មិនមែនជារឿងផ្លែកសម្រាប់អន្តរជាតិក៏ប៉ុន្តែអាចនឹងផ្លែកសម្រាប់កម្ពុជាព្រោះអ្នកមានសិទ្ធិបោះឆ្នោតហើយបានចេញទៅបោះឆ្នោតនោះមានកម្រិតខ្ពស់ឡើងចំនួនច្រើនដូចជានៅឆ្នាំ2003ខ្មែរជាង5លានអ្នកគឺ5លាន2សែនអ្នកពីទាំងអស់6លាន3សែនអ្នកឬ 83.22% បាននាំគ្នាទៅបោះឆ្នោតនៅឆ្នាំ2008ជាង6លាន1សែនអ្នកពីទាំងអស់8លាន1សែនអ្នកឬ 75.21%ហើយនៅក្នុងអាណត្តិដែលចន្លោះនេះគឺនៅឆ្នាំ2013ខ្មែរជាង6លាន6សែនអ្នកទីទាំងអស់9លាន6សែនអ្នកស្មើនឹង 68.49% បាននាំគ្នាទៅបោះឆ្នោតបើខ្មែរ4លានអ្នកទីទាំងអស់ជាង10លានអ្នកទៅបោះឆ្នោតនៅថ្ងៃអាទិត្យទី29កក្កដានេះក៏ស្មើនឹង 40% ដែលចាត់ទុកថាទទួលយកបានអន្តរជាតិដែលមិនសូវតឹងរឹងនឹងរបបអចិន្ត្រៃយ៍ខ្វាងប៉ុន្មាននោះព្រោះមានប្រទេសខ្លះសរសើរវាថាវាជាបិសាចដែលចាំបាច់ necessary devil ព្រោះស្រុកខ្មែរមានសង្គ្រាមបិសាចតែខ្វាងវាកាន់កាប់មិនដូចនៅអាហ្វ្រិកនៅអីនឹងនៅមានសង្គ្រាមរ៉ាំរ៉ៃបើស្មានតែខោកឡើងតវ៉ាទេនោះមានយូរមានឆាប់អន្តរជាតិក៏នឹងទទួលស្គាល់រដ្ឋាភិបាលចោររបស់អាខ្វាងទៀត
อาจจะมีนานาเพื่อเอาไว้ดำไปเอาไปตัวสกัดเบียบานนะแบบมันเชื่อเท่ก็จำเมลจำบัดทางคณะปะประชังบังไฮอาบิทุบโลกบานคืนไฮคืนตีท่าผู้อันร้อนน้ำพรมปิ้งวิอาคราชูชีดเชียงผู้เมตนำอยู่เทียผู้เมียนุ่งตัวเตี้ย การพิมพ์เพลงบำเพ็ญสมบัติอรรถประเพณีใบใหญ่ต่อส่วนรบปูเหนียวปูอาเกนเจยุนเวียดบานนุ่งกุมปงบรรดาลอยุนนุ่งเจนจีริโยประเทศกัมพูชาในที่อำเภอหลุมลบจังสร้องเปิดเลิศมาในในเขตพรมเพรียงกรมปารีสดาวประเทศมหาอำนาจจังพรัมบรรจุฮัตเลขาประตูสกอล เอาไว้ในจำบัดคือยืนเตาเมียนกรมในจำเจตีสมาในประเทศฮัตทะเลไทยเมียนแต่งยวนแต่งเจนเอาดังครูนธาเหมือนนิ้วกับปงตาหลุมโลบเลอสันติสัญญาเหนียวเจดีไซส์สกเลยโปร่งเพียงสไลปีอธิปไตยไอเกเรตผีโบราณเพียบหนึ่งเพียบเหมือนไอรุมโลบบ้านในแดนใด อภิเษกตะเพียรในไอ้กับเพียรจิตระบบกัมพูชายังเคยถ้ากู้อาจังไรควางเนื้อมุนเก้ดาวอารมณ์โลภและเกิดโกรธเปลี่ยนนี่เพราะกล่าวการดังนั้นระบบเวียกัมพูชามันดาวไอ้เกเรตมันดาวอภิเษกกระดหายมันดาวเมียนไอ้กับเพียรจิตเพราะอาศัยนรกนี่เวียจัดตกเนี่ยดาวประชามังเวียถ้าเชื่อสตรอว เตอร์ธาสเตอร์สูบปุ้ยรกเกาตันนังสำหรับเอกรุปเตลเวียอารมณ์เรียนมันสำหรับสตรีกรุปรับอ่านเชื่อมส่งเรียบบองโอนได้เชื่อสมาชิกบริยังโกธาคณะนี้เชื่อมบาดคลองธนาชีประทีนทำไมในกลุ่มเรานี้กลุ่มพงเพียเยี่ยมจุ่มเรียกสมาร์ทเป็นจีเรียนสมาชิกแบบเมียนแต่ควาจันลาเสจาร์ เมนเทนเวเจเพระตัวเนตีหรือว่าโลเลคาเลคาโรงแอร์ไรเงี้ยแอร์ไรเงี้ยโรงไอ้น้องเต้แต่ครองอันนัดก็ลองเมาส์เมนทิปอะไรเงี้ยอะไรเงี้ยจะร้านได้มาครองเหมือนจีเรียนเนียนประตูหายออกจอกออกกัดตราหรือก็กัดตราชัวข้อเอาใจสร้างข้อสมาชิกไม่จำนวนบางคอลเมาส์ปรับชมทา กี่มันบองประกรุปอ่อนหายแต่ครองบัญชีเล่ามันโปร่งอัปเดตไอ้สักสำหรับคือบัญชีเรียนเนียนสมาชิกดาวที่อายุชีวิตในกลุ่มโรงรอยเยอะก็เล่ามันจำเสียจำบานจนเปลี่ยนอะไรย้ำซ้อมพี่ใบไงที่ทำไมสำรังบัญชีนี้แต่ขณะนี้ยังก็บานบองห้อ เมื่อกี้ดับบานเพียเยี่ยมกายสมรู้กายสมรู้คลาคลาหายไอ้ตรงเย็นโลกเนียนคลาเหมือนเมียนชั่วเลยเมื่อกี้หรือชั่วข้ออาศัยทางเหมือนเต้าไอ้ยาดามบ่าย้ำบานบังข้อนั่นเลยวับไซเบอร์ขมาเรียโยดัดออกหายบ่าจิงบังเบอร์บานเหมือนปันสุขเกษตรจำสมโดแวะเชียงไม่บ่า บาดสมาชิกปิงซึดดับบานบองพระอุปถัมภ์กลุ่มโรงประจำฉน้ำเมียนแม่ตีร้ายหรือหลบโอนวันซ้อนบ่าหลบโอนวันซ้อนนั่งแหน่ใส่วันไว้สกุลปีประเทศสวิสบ่าหลบโอนนั่งเกลียดวันช่วยบริยังโกมรดลาสำหรับฉน้ำปีปันตะปรมใบหนึ่งช่วยวิชุขมาปีผู้โลกมรดลาผ่องได้สมอกุลมาสมอกุลอย่างเชี่ยวเชา ย้ำมันดังเจียจุ่มเรียนยานาเตเตตากลุ่มโรงรบเยิ้งต่อการปัจจัยเยิ้งตรงเรียนเนี่ยเมื่อการขอเต้าว่าไอ้ขยมก็บานสนามแต่เจ้าคณะกรรมการดำไปจุ่มลูกมวยโซสุเพะไอ้จุ่มเมื่อการขอเต้าเรื่องเครื่องสัมเพระได้เยิ้งเรียนหนุ่มเศร้านี่ไม่ยากไม่ยากที่ทาง กรมหุ้นกู้พลังเก๋ก็กำปองก็ทำการกู้พลังเอาเยอะเลยมายังจำใบเตอร์ตมินลุยกะสำหรับบังหน่อยเก๋ว่ะเวชมพระบาลสมเด็จมาดองหายมาดองเตียถาอย่างอาจับดาวกรรมวิธีสร้างสรรค์
นึ่งใบใจได้ทรีบานก็รู้ตาแต่เยิ้มเป็นพลองเลยนี่ไม่ใช่สมรู้ในเรียนในจีสมาชิกปิงซิตและบานบ้องไพรเพียหุ้นอหายสมช่วยและช่วยสันสำลุยในกาบ้องประกำโตรกุมโรงนอกทองเจ้ารีไอสมาชิกได้บ้องเพียหุ้นมันตันครบคือมันตันครบมวยปันใบโรยดลาขนมวยหุ้นก็ส่งเมตตาบ้องอจุมาวดำใบเยิ้มเงินละตะเพียบไอเทวดำนาตุมุกพรานี้ก็จะฉลามนามหาบาอารุณนี้ที่นัดไรที่นี่เป็นรูปแบบนี้ต้องเป็นไอเจ้าบ่าขอบคุณตะตามสุดาจุเรียบเรียบ